މާތް ﷲ އެކަލާނގެ ވަޢުދު ފުއްދަވާ، އެކަލާނގެ އަޅާއަށް ނަޞްރު ދެއްވާ، އެކަލާނގެ ސިފައިން މަތިވެރި ކުރައްވާ، ޕާޓީތައް ބަލި ކުރައްވާ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބާރުގެ ދަށަށް މުޅި ދިމިޝްޤު އަތުވެއްޖެ. ފުރާތު ކޯރު ހުރަސްކޮށް، އަހަރެމެން ގާތަށް އައި ބަދަވީ މީހާ؟ ހައިބްރީ؟ އަހަރެން މި އައީ ކަލެޔާ މި ޝަހަރު ހަވާލުކުރަން. އަހަރެންނަކީ މިޞްރުގެ ފިރުޢައުނުގެ ފަރާތްޕުޅުން މި ޝަހަރުގަ ހުންނަ ވެރިޔާ. އަދި މި ސަރަހައްދުގެ ވެސް ވެރިޔާ. އަހަރެމެންގެ ސިފައިން ގިނަކަމާ އެކުވެސް ކަލޭ ކުޑަކުޑަ ގާފިލާއިގެން އައިސް އަހަރެމެން ބަލިކޮށް، އަހަރެމެންގެ މައްޗަށް ގަދަވެ ގަނެވުނު ގޮތެއް ނޭނގެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއީ ނަޞްރަކީ ﷲ ދެއްވާ އެއްޗެއް. އެކަލާނގެ ނަޞްރު ދެއްވަނީ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް. ރަށް ބަލާގަނެ. ގަނޑުވަރު އަދި ތާޖު، ވެރިކަމުގެ އެހެނިހެން ނިޝާންތައް ވެސް މިހިރީ. މީގެ ބަދަލުގަ އަހަރެން ބޭނުމީ އަހަރެންނާ އަހަރެންގެ އާއިލާ ސަލާމަތުން މިތަނުން ދިޔުން. ދަތުރުވެރިއެއްގެ ހަތިޔާރާ ދަތުރުވެރިއެއް ކޮއްތަށްވުރެ އިތުރު އެއްޗެއް އަހަރެން ނުގެންދާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނު، ތިމަންކަލޭގެފާނު ތިޔަ ރަށުގެ ވެރިކަމަށް އިސްވެވަޑައިގަންނަވާނެކަމަށް ހީފުޅުވަނީތަ؟ އަދި ޖައްބާރަކަށް ވެވަޑައިގަންނަވާނެ ހީފުޅުވަނީތަ؟ އެހެނެއް ނޫން. ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނާ ހަނގުރާމަ ކުރެއްވީ ތިޔަބައިމީހުންގެ އަނިޔާއިން ދިފާޢުވެވަޑައިގަތުމަށް. ތަޚްތުގަ އިންނަވަން ގަސްތުކުރައްވާނަމަ އިންނަވަން. އެކަމަކު ތިމަންކަލޭގެފާނު އަހުދު ކަށަވަރަށް ހިއްޕަވާނަން. ފައްޅިތަކާ ބާޒާރުމަތި ބުދުތަކުން ސާފުތާހިރު ކުރަން ވާނެ. ﷲ އަޅުކަން ކުރާ މީހަކަށް ގޯނާކޮށްގެން ނުވާނެ. މުސްލިމުންނަށް އެމީހުންގެ ދީނުގަ ތިބެވެން ޖެހޭނެ. ނަމާދު ކުރެވޭނެ މަގު ތަނަވަސްވާން ޖެހޭނެ. އަމާންކަމާއެކު އެއްވެސް ބިރެއް ނެތި ﷲގެ ނަންފުޅު އެމީހުންނަށް އުފުލެވެން ޖެހޭނެ. ކަލޭގެފާނު ހުންނަވަންވާނީ އަޅުގަނޑުގެ ގަނޑުވަރުގަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އަހަންނަކީ މާތް ﷲއަށްޓަކާ ހިޖުރަ ކުރަމުންދާ މީހެއް. އެއްވެސް ތަނެއްގަ ވަޒަންވެރިވެ ހުރުމަށް ﷲ އަމުރެއް ނުކުރައްވާ. އެކަމަކު އެކަލާނގެ އަހަރެން ފޮނުއްވެވީ އެކަލާނގެ ރިސާލަތް އިއްވުމަށް، ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އެކަލާނގެ ދީން ފެތުރުމަށްޓަކާ. އަޅުގަނޑު މިހިރީ ކަލޭގެފާނު ވިދާޅުވި ގޮތެއް ހެދުމަށް ތައްޔާރަށް. ކަލޭގެފާނު ފުރާވަޑައިގަތުމުގެ ކުރިން، ރަށުގެ ފައްޅިތަކާ ބާޒާރުމަތީގަ ހުރި ބުދުތައް ތަޅާ ސުންނާފަތި ކުރެވޭނެ ގޮތް ހަމަޖައްސާނަން. ﷲގެ ނަބިއްޔާ، ކަލޭގެފާނުގެ އަރިސް ބޭފުޅުންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑުގެ ވަޒީރުން ކަމުގަ އައްޔަން ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މިހިރީ ދިމިޝްޤުގެ އެލީއާޒަރު. މިއީ ﷲއަށާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވެގެން ހުރި މީހެއް. އޭނާއަކީ ދިމިޝްޤުގެ ބޮޑެއް. އޭނާއަކީ އިސްލާމް ދީނަށް ވަނުމުގަ ކުރިފަސް ހޯދާފައިވާ މީހެއް. އޭނާގެ ނަފްސުންނާއި މުދަލުން ތިމަންކަލޭގެފާނާއި ޖިހާދު ކުރަމުންދާ މީހެއް. މުސްލިމުންގެ ތެރެއިން މީހަކު ވަޒީރަކަށް ހަދަން ބޭނުންނަމަ، އޭނާއަކީ އެންމެ އެކަމަށް ރަނގަޅު މީހާ. ނޫން، ނޫން، ﷲގެ ޚަލީލް. އަޅުގަނޑުގެ ގެއިންނާ ގަނޑުވަރު މުދަލާ އަޅުން ދޫކޮށް ނުކުތީ ކަލޭގެފާނުގެ އަރިހުގަ ޖިހާދު ކުރުމަށް. އަޅުގަނޑު ކަލޭގެފާނުގެ އަރިހުގަ ބަހައްޓަވާ، ﷲގެ ޙަޟްރަތަށް ދާންދެން. މާތް ﷲގެ ނަބިއްޔާ. ﷲގެ ނަބިއްޔާގެ އަމުރުފުޅާ ދެކޮޅު ނަހަދާ. އެކަލޭގެފާނު އެހެން އެ ވިދާޅުވީ ކަލެޔަށް މާތްކޮށް ހިއްތެވުމުގެ ގޮތުން. އަޅުގަނޑު އަޑުއަހާ ކިޔަމަން ގަންނަން. ﷲގެ ނަބިއްޔާ، މަރުވެގެން ދާން ޖެހުނަސް، ކަލޭގެފާނުގެ އަމުރުފުޅަށް ކިޔަމަން ވާނަން. އެދިވަޑައިގަންނަވާ ކަމަކަށް އަމުރު ކުރައްވާ. ކަލޭގެފާނުގެ އަމުރުފުޅާ ދެކޮޅު ހެދުނީތީ މާފު ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެލީއާޒަރު، ތިމަންކަލޭގެފާނާއެކު ޖިހާދު ކުރުމަށް އެދެނީ ވިއްޔާ، އެގޮތަށް ހެއްދެވީމު. އެލީއާޒަރު ނޭދޭ ކަމަކަށް މަޖުބޫރެއް ނުކުރާނަން. މުސްލިމުންނޭ ހިނގާ ދަމާ. ބުދުތަކުން މިރަށް ޠާހިރު ކުރޭ. ރަށުގަ ބިސްމިއްލާހިގެ ޝިޢާރު އުފުލާ. ﷲގެ ނަބިއްޔާ، ކަލޭގެފާނު އެކަމަކަށް އެންމެ އިސްކަން ދެއްވާ ކަމަކަށް އަމުރު ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ އެންމެ ލޯބިވެ ވޮޑިގެންވާ ކަމަކީ، ސަލާމް ފެތުރުމާ، ފަޤީރުންނަށް ކާންދިނުމާ، މީހުން ނިދާފާ ތިބޭ ވަގުތު ނަމާދު ކުރުން. ލިޔޭ. ފިރުޢައުނުގެ ޚާދިމުގެ ފަރާތުން އޭނާގެ ނާއިބެއްގެ ގޮތުގަ އާރާމީންނާއި، އާމޫރީންނާއި، ކަންޢާނީންނާއި، ޙިއްޘީންގެ ވެރިކަމުގަ ހުރި، މަނިކުފާނުގެ އާރާއި ބާރުގެ ދަށުގަ ދިމިޝްގުގަ ހުރި ނޯކަރުގެ ފަރާތުން އޭނާގެ މަތިވެރި ސާހިބާ ފިރުޢައުނަށް ބާއްޖަވެރިކަމާ ޙަޔާތާ މަތިވެރިކަން ހުރި. ހަމަ ކަށަވަރުން އަޅުގަނޑުމެންގެ ބިމަށް ބަކަރި ހުއިހައްޕާވެސް ގަދަވެގެންފި. ސާހިބާ، މިހާރު ފިރުޢައުނު ކާފާފުޅަށް ކިޔަނީ ސީހުކަން ހަނދުމަފުޅު ކުރައްވަން ޖެހޭ. އޭނާއަކީ މިސުރުގެ ސުވައިދު އަރުޝަށް ވެރިވެގެން ބަކަރި ހުއިހައްޕާ ހުންނަ ޖަމާޢަތުގެ ފުރަތަމަ މީހެއް. ވާހަކަ މެދު ކަނޑާނުލާ. އޭނާއަކީ އަސްލުގަ ބަކަރި ހުއިހައްޕާ މީހެއް. އެކަމަކު އޭނާ ބޭނުންފުޅުވަނީ މީހުން އެކަން ސިއްރު ކުރައްވަން. ލިޔޭ. އަޅުގަނޑުމެންގެ ބިމުގެ މައްޗަށް ބަކަރި ހުއިހައްޕާ ބަޔަކު ވެރިވެގެންފި. އެމީހުން ދިމިޝްގު ހިފާފި. އަޅުގަނޑުމެންގެ ސިފައިންނަށް ކުއްލިއަކަށް ދިން ހަމަލާގެ ސަބަބުން ސިފައިން ބަލިވެއްޖެ. އަދި ކާހިނުންނާ ބޮޑުން އަޅުގަނޑުމެން ދޫކޮށް ފިލާފި. މިކަމުގެ ސަބަބުން ބޭރުން އެރި މީހުނަށް ކިޔަމަންވާން އަޅުގަނޑަށް މަޖުބޫރުވެއްޖެ. އަޅުގަނޑު އެމީހުނާއެކު އެއްބަސްވުމެއްގަ ސޮއިކޮށްފި. އަޅުގަނޑު މި ފަތާއެކު އޭގެ ކޮޕީއެއް ފޮނުވަން. އެކަމަކު މި މީހުން އަޅުގަނޑުމެންގެ ރަށް ލޫޓުވައެއް ނަހަދާ. އަދި އަޅުގަނޑުގެ ވެރިކަމަކަށްވެސް ނޭދޭ. އެމީހުންގެ އޮތީ ހަމަ އެންމެ ބޭނުމެއް. އެއީ އެ ކަލާނގެއަކާއެކު އެހެން ކަލާނގެއެއްގެ ނަން ގަނެވިގެންނުވާ ކަލާނގެއެއްގެ ނަންފުޅު އުފުލުން. އެއީ ﷲ. އެހެންވެ، އެމީހުން ދިމިޝްގުގަ ހުރިނަމަ ހުރިހާ ބުދުތަކެއް ތަޅާ ކުދިކޮށްފި. އެމީހުނަށް ކާހިނުންނެއް ލިބިގެނެއް ނުވޭ. އެމީހުންގެ ޝަރީޢަތަށް ކިޔަނީ އިސްލާމް. މި ބަދަވީންގެ ވެރިޔާގެ އަޚްލާގު މަތިވެރިކަމާމެދު ތާރީފް ކުރުން ހައްގު. އެމީހުންގެ ވެރިޔާ އެއްވެސް ކަމެއްގަ ދެބަހެއް ނުވޭ. ސާހިބާ، މަނިކުފާނާ ފިރުޢައުނު ދަރުބާރުގަ ކާހިނު މަގާމް ރަނގަޅަށް އެނގިވަޑައިގަންނަވަން. ކަލާނގެ ދަރިފުޅު ކުރާ މީހަކު އިބްރާހީމް ވާއިރު މަނިކުފާނު އޭނާއަށް ތި ކުރަނީ ތާރީފް. ލިޔޭ. އޭނާއަކީ ތެދުވެރި، ދީލަތި، ހިތްތިރި، ޒާހިދު ބޭކަލެއް. މި ދުނިޔޭގެ އެއްޗަކަށް އޭނާ ނޭދޭ. އޭނާ މީހުނަށް އެއްޗެއް ދެނީ ފަގީރުވެދާނެތީ ބަލާލުމެއް ނެތި. އަޅުގަނޑުމެންނަށް އެނގުނު ގޮތުގަ އެއީ އިބްރާހީމް. ދަތުރުފަތުރު ކުރާ ގާފިލާތައް ވެސް އޭނާގެ ވާހަކަ ދައްކާ. ވާހަކަ ރިވާކުރާ މީހުން ވެސް އޭނާގެ ވާހަކަ އެއްތަނުން އަނެއްތަނަށް ގެންދޭ. އެއީ އޯރު ޝަހަރުގަ ފާޅުވި ޒުވާނެއް. އެ ގައުމުގެ ބުދުތައް އޭނާ ތަޅާލި. އެހެންވެ އޭނާ އަނދާލާ ހުރި އަލިފާންގަނޑަކަށް އެއްލާލި. މި އަލިފާނުގަ އޭނާ އެއްރޭ އެއްދުވަހު ހޭދަކުރުމަށްފަހު ސަލާމަތުން އެމީހުން ކުރިމައްޗަށް ނުކުތް. މިކަމާ ހެދި އޭނާ ކަލާނގެ ކުޅަދުންވަންތަކަން އެމީހުން ވެސް ގަބޫލުކުރި. ބާބިލްގެ ރަސްގެފާނު ނަމްރޫދު ވެސް އޭނާ ކުރިމަތީގަ ސަޖިދަޔަށް ތިރިވި. އަދި އެތައް ހާސް ގުރުބާން ކުރުމަކާގެން އޭނާ ކަލާނގެއަށް ކުއްތަންވުމަށް މަސައްކަތްކުރި. ﷲގެ ނަބިއްޔާ، މިއޮތީ އަޅުގަނޑު ފިރުޢައުނަށް ފޮނުވަން ލިޔުނު ސިޓީ. އަޅުގަނޑުގެ މީހުންގެ އަތުގަ މި ސިޓީ ފޮނުވަން ބިރުގަނޭ. އެއީ ފަހަރެއްގަ ކާހިނުން އެ ސިޓީ ހިފަހައްޓާ އޭނާއަށް ނާރުވެފާނެތީ. އޭނާގެ މައްޗަށް ބާރު ހިންގާ ބަޔަކީ ކާހިނުން. އޭނާ އެމީހުނަށް ކިޔަމަންތެރިވެވަޑައިގަންނަވާ. އެއީ އެމީހުން އޭނާއަށް ތާއީދު ކުރާލެއް ބޮޑުކަމުން. އަޅުގަނޑު ގަސްތުކުރަނީ ކަލޭގެފާނުގެ މީހެއްގެ އަތުގަ މި ސިޓީ ފޮނުވުމަށް. އޭނާއަކީ އަދިވެސް ފިރުޢައުނުގެ ދަރުބާރުގަ ގަދަރު ހުރި މީހެއް. އެއީ ދިމިޝްގުގެ މީހެއް. ބޮޑެއް. މާތް މީހެއް. އެއީ އިލިޔާޒަރު. އޭނާ ތިޔަބޭފުޅުން އަރިހުގަ އުޅޭކަން އަދި މަޝްހޫރެއް ނުވޭ. ތިޔަބޭފުޅުންނަށް ވެސް ރަނގަޅުވާނީ މިގޮތް. އޭނާ ގޮސް ފިރުޢައުނަށް މި ސިޓީ އެރުވުމުން ފިރުޢައުނު ކަންތައް ކުރައްވާ ގޮތްވެސް ވަގުތުން އެނގޭނެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެލީއާޒަރުގެ ރަނގަޅު ވާހަކަ ކުރިންވެސް އަހަރެން ބުނީމުނޫންތަ؟ އޭނާ ލޮގާލާއަށް ފޮނުވާ. ލޮގާލަކީ ދަތުރުފަތުރުގެ ބޮޑު ތަޖުރިބާކާރު. އަޅުގަނޑު އެއްވެސް ކަމެއް ވަންހަނާ ނުކުރާނަން، ﷲގެ ނަބިއްޔާ. އަޅުގަނޑުގެ ހިތް ވަނީ ކަލޭގެފާނު ގޮވާލެވުމަށް ލެނބިފަ. ކަލޭގެފާނަށް ދީން ފާޅުކުރެއްވި ގޮތަށް އެ ދީން އުނގެނެން އަޅުގަނޑު ބޭނުން. އިބްރާހީމްގެފާނު ދިމިޝްޤު ފަތަޙަ ކުރެއްވުމުގެ ކުރިން އިސްލާމްވީ ޒުވާނާއަށް އިޝާރާތް ކުރައްވާ ވިދާޅުވި، ރަސްގެފާނާއެކު ގޮސް އިސްލާމް ދީން ދަސްކޮށްދީ، އެއަށްފަހު އެނބުރި އަހަރެމެން ގާތަށް އާދޭ. ﷲ ގެ ޚަލީލް، އަޅުގަނޑާ ތިޔަބޭފުޅުން ބައްދަލުކުރައްވާނީ ކޮންތާކުންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ ތިމަންކަލޭފާނު ނެރުއްވީ ބާބިލުން. އެއީ ބާބު އީލް. އެބަހީ ބާބުﷲ. އެކަލާނގެ ޢިނާޔަތްތެރިކަމުގެ ދަށުން ތިމަންކަލޭފާނު މި ވަޑައިގަންނަވަނީ އީލިޔާއަށް. އެއީ ބައިތު އީލް، ބައިތުﷲއަށް. ތިމަންކަލޭފާނު އެހެންވީމާ މި ހިޖުރަ ކުރެއްވީ ﷲ ގެ ދޮރޯށިކޮޅުން ﷲ ގެ ގެކޮޅަށް. ތިމަންކަލޭފާނާ ބައްދަލުކުރާނީ އެތާނގަ. އީލިޔާއަކީ ﷲ ބަރަކާތްތެރިކުރެއްވި ރަށެއް. މީ ސާރާގެ ފޭލިގެކޮޅު. މިތާ މަޑުކޮށްލާ، އެކަމަނާއަށް ދަންނަވާފައި ވަންނަން. ސާރާ ވިދާޅުވި، ކޮންކަމަކާތަ ތި އައީ؟ ތަރިތަކަށް އަޅުކަން ކުރާ ގައުމުގެ އަންހެނެއް ކަމަނާޔާ ބައްދަލު ކުރަން އައިސް އެބަހުރި. ވިދާޅުވި، ކަލޭގެ މޫނުބުރުގާ ނަގާބަލަ. އަހަރެމެންނަކީ އަންހެނުން، މިތާކު ފިރިހެނަކު ނެތް. އަހަރުމެންގެ ގައުމުގެ އަންހެނުންގެ ކުރިމަތީގާ މެނުވީ މޫނުބުރުގާ ނެގުމަކީ މަނާކަމެއް. އަހަރުމެންގެ ދީނުގާ ފިރިހެނުންނެކޭ އެއްގޮތަށް އެހެން އަންހެނުންގެ ކުރިމަތީގާ މޫނު ފާޅުކުރުމަކީ ޙަރާމް ކަމެއް. އަހަރުމެންނަކަށް ނޭނގޭ ތިއީ ކާކު ކަމެއްކަން. މޫނު ބުރުގާޔާ ފުޅާ ހެދުމުގެ ތެރޭގާ ފޮރުވިފައިވަނީ ކޯޗެއްކަމެއްކަން އަހަރުމެންނަކަށް ނޭނގޭ. މިދައްކަނީ އަހަރެންގެ މޫނު. އަހަރެން ބޭނުންވަނީ ސާހިބު ކަމަނާޔާ އެކަނި ބައްދަލުކޮށްލަން. މިހާރު މި ދެ އަންހެނުން ނުކުތުމުގެ ހުއްދަ ދެވިދާނެތޯ؟ އަހަރެން ބުނަން މިއުޅެނީ ސިއްރެއް. ސާރާ ވިދާޅުވި، ދެމީހުން ނުކުމެބަލަ. އަހަންނާއެކު ﷲ ވޮޑިގެންވޭ. އިށީނދޭ، ﷲ ގެ އަޅާ. އަހަރުމެންގެ އަސްލު ދީނަކީ އިދްރީސްގެ ދީން. އެއީ ނޫޙުގެފާނުގެ ޠޫފާނުގެ ކުރިން ﷲ ގެ ދީނަށް ގޮވާލެއްވި ބޭކަލެއް. އަހަރުމެން ﷲ އަށާ އާޚިރަތް ދުވަހަށާ ހިސާބާ ޢަޒާބުގެ ދުވަހަށް އީމާންވަން. އަހަރުމެން އަހަރަކު 30 ދުވަހު ރޯދަ ހިފަން. މި ދުވަސްތައް ބަހާލަނީ މުޅި އަހަރަށް. އަހަރުމެންނަށް ޙިޖާޒުގާ އިދްރީސް ބިނާކުރެއްވި ކަޢުބާއެއް ވޭ. އެތަން މިހާރު ވަނީ ގެއްލިފަ. އެހެންވެ އަހަރުމެންގެ ކަޢުބާއަކަށް ވަނީ އުތުރު ތަރި. އަހަރުމެންގެ އަޅުކަމުގާ ކުރިމަތިލަނީ އެ ތަރިޔާ ދިމާޔަށް. އިބްރާހީމްގެ ދީން ނަންގަވާފާ ވަނީ އަހަރުމެންގެ ދީނުންކަން ނުދަންނަންތަ؟ ސާރާ ވިދާޅުވި، ތިޔަ ބުނާ ގޮތަކަށް ނޫން ތިޔަ ކަންތައް އޮތީ. އެކަމަކު ބުނަންވީ ރަނގަޅު ގޮތަކީ، އިބްރާހީމްގެފާނުގެ ދީނަކީ ނޫޙުގެފާނުގެ ދީން. ނޫޙުގެފާނުގެ ދީން އެއީ އިދްރީސްގެފާނުގެ ދީން. އިދްރީސްގެފާނުގެ ދީން އެއީ އާދަމްގެފާނުގެ ދީން. އާދަމްގެފާނުގެ ދީން އެއީ މާތް ﷲ އެކަލާނގެ އަޅުންނަށްޓަކާ ލައްވާފާވާ މަގު. އެއީ އިސްލާމް. އެކަމަކު އަހަރުމެން އިބްރާމާ ބައެއް ކަންތައްތަކުގާ ޚިލާފުވަން. ކަލޭމެން ދެކޭ ގޮތުގާ ތަރިތަކަކީ ފަރުބަދަޔާ ކޯރުތައް ފަދަ މަޚްލޫޤެއް. އެކަމަކު ތަރިތައް އަހަރުމެންގެ ގާތުގާ އެއީ ނޫރާނީ ރޫޙާނީ މަޚްލޫޤުތަކެއް. އެތަކެތި އުފެދިފާވަނީ ﷲ ގެ ކަލާމްފުޅުން. ﷲ ގެ ކަލާމްފުޅު މީހުންނާ ހަމަޔަށް އަންނަނީ ހަމައެކަނި މި މަޚްލޫޤުންގެ ތެރެއިން. އަހަރުމެން މިއިން ކޮންމެ ތަރިއަކަށް ރަމްޒެއް ދެމު. މި ރަމްޒުތަކަކީ ލޮލަށް ފެންނަން ހުންނަ ބުދުތަކެއް. ސާރާ ވިދާޅުވި، އޭ އަންހެނާ، ތަރިތަކާ ކައުނު މާތް ﷲ އުފައްދަވާ ލައްވާފާވާ އެއްޗެއް. އުޑުތަކާ ބިމުގާވާ ހުރިހާ އެއްޗެއް އެކަލާނގެ ސަޖިދަ ކުރޭ. އަދި ހަނދާއި އިރުވެސް. މި ތަރިތަކުގެ ރަމްޒެއްކަމުގައި ކަލޭމެން ތިޔަ ހަދާ ބުދުތަކަކީ ﷲ އަށް އަޅުކަން ކުރުމުގައި ޝަރީކު ކުރުމެއް. އެއީ ބޮޑުވެގެންވާ ދޮގެއް. ވީމާ ކަލޭމެންނަކީ އީމާންވާ ބައެއްކަމުގައި ވާނަމަ، ޙައްޤު ދީނަށް އެނބުރި އާދޭ. އިބްރާހިމްގެ އަންހެނުންނޭވެ، ދެން އެންމެ ރަނގަޅު. އަހަންނަށް އެނގިފައިވާ ގޮތުގައި ކަލޭމެންގެ މައިންބަފައިން ކަލޭމެންގެ ކައިވެނި ކޮށްދިނީއްސުރެ ކަލޭމެންނަކަށް ދަރިއެއް ނުލިބޭ. ކަލޭމެން ވެސް މިކަމުގެ މޭވާޔަކަށް ބޭނުންވާނެ. ނަބީކަމާ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ. އަހަންނަކީ ތަރިތަކާ ވާހަކަ ދެއްކުމުގައި ވަރަށް ތަޖްރިބާ ހުރި މީހެއް. ފަހެ އަހަރެން އެދޭ ކަމަކަށް ކަލޭ ކިޔަމަންގެންފިނަމަ، ކަލޭމެން ބޭނުންވާ ކަންތައް ކޮށްދެވިދާނެ. ކަލޭގެ ބޮލުން އިސްތައްޓަކާ އިބްރާހިމްގެ ބޮލުން އިސްތައްޓެއް އަހަންނަށް ގެނެސްދީ. އަދި އިބްރާހިމްގެ ހެދުމުން އުއިކޮޅަކާ، ކަލެޔާ އިބްރާހިމްގެ ފެންތަށިކޮޅުން ފެންފޮދަކާ، އަދި ކަލޭމެން ކާ ރޮށިން ރޮށިކޮޅެއް އަހަންނަށް ގެނެސްދީ. ދެން މަހުގެ ފުރަތަމަ ހުޅެވި ހަނދަށް އިންތިޒާރު ކުރޭ. ކަލޭ ބަލިވެ އިނދެ ފިރިހެން ކުއްޖެއް ލިބޭނެ. ސާރާ ވިދާޅުވި، އޭ އަންހެނާ، އަހަރެމެން ﷲ އާ އެއްވެސް އެއްޗަކާ ޝަރީކެއް ނުކުރާނަން. ފާލާ ރަމަލް ބަލާ މީހުންގެ ބަސް ތެދުކުރުމަކީ ނަބީ ބޭކަލެއްގެ ބަސް ދޮގުކުރުން. މާތް ﷲ އެކަލާނގެ ޣައިބު އެއްވެސް އެހެން ފަރާތަކަށް ހާމަ ނުކުރައްވާ. ކަލޭ ތިޔަ ކުރާ ކަމަކީ ސިޙުރުގެ ކަމެއް. ސިޙުރަކީ ކާފަރުވުމެއް. ސާހިރުންނަށް އެއްވެސް ޙާލެއްގައި ކާމިޔާބެއް ނުލިބޭނެ. އަހަރެމެން ﷲ އަށް އުރެދިގެން ދަރިން ހޯދާކަށް ނެތިން. ﷲ ގެ ރިޒްޤު އެހެން ފަރާތަކުން ހޯދުމަކީ އަހަރެމެން ދުރުހެލިވެގެންވާ ކަމެއް. އަހަރެމެންނަކީ އަހަރެމެންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވެގެންވާ ބައެއް. އެކަލާނގެއަށް އަހަރެމެން ވަނީ އިސްލާމްވެގެން. އެކަލާނގެ ޙުކުމަށް އަހަރެމެން ރުހެމު. އިރާދަ ކުރެއްވި އެއްޗެއް ދެއްވާނެ، އަދި އިރާދަ ނުކުރެއްވި އެއްޗެއް ނުދެއްވާނެ. މިއީ ސިމްހީގެ ބުދު، ފިރްޢައުނުގެ ކާފަ. ސިމްހީގެ މާނަޔަކީ އަޅު. އޭނާއަށް އުބައިދުއޭ ވެސް ކިޔާ. އޭގެ މާނަޔަކީ ފިރްޢައުނުގެ ނަމަކީ ސިނާން. އަދި އޭނާގެ ކާފަޔަކީ އުބައިދު. އޭނާގެ ބައްޕަޔަކީ އަޝަން. އެހެންވީމަ އޭނާޔަކީ ސިނާން އިބްނު އަޝަން އިބްނު އުބައިދު. އޭނާޔަކީ އަސްލު ޢަމާލީޤުންގެ މީހެއް. އެމީހުން މިޞްރަށް އަރާ ވަޒަންވެރިވީ ދެލްތާގެ އިރުމަތީ ބިތުން. މިޞްރުގެ ވެރިކަން ނިކަމެތިވުމުން ދަނޑިވަޅު ބަލާފަ ވެރިކަން އަތުލައިގަތީ. އަހަރެމެންގެ އަޚް ޙިޖާޒީއަށް ﷲ ރަޙްމަތް ލައްވާށި. އޭނާ ހުރިނަމަ ފިރްޢައުނާ އޭނާ ތިމާއެއްކަމަށް ދަޢުވާ ކުރީސް. މީ ފިރްޢައުނު އުފާވާނެ ކަމެއްކަމަށް ހީކުރަންތަ؟ އޭނާ މިހާރު އެންމެ އިސްކަންދޭ ކަމަކީ ބަދަވީ ނަސަބު ދޫކޮށްލަން. ކަލާނގެތަކުގެ މުޤައްދަސް ނަސަބުން ނަން ހޯދާ ފިރްޢައުނުގެ ލަޤަބު ހޯދަން. އަހަރެމެން ގަނޑުވަރު ތެރެއަށް ވަނުމުން ވާނެ ގޮތަކާ މެދު ނުވިސްނަމުތަ؟ ގަނޑުވަރު ތެރޭގަ ބުދަށް އަޅުކަން ކުރުމުގެ ހަރަކާތްތައް ގެންނައިރު އަހަރެމެން ހަދާނީ ކިހިނެއް؟ އަހަރެން މަރުވެ ދިޔަސް ﷲ މެނުވީ ސަޖިދައެއް ނުޖަހާނަން. އަހަރެން ވެސް އެކަމެއް ނުކުރާނަން ދުވަހަކުވެސް، ދުވަހަކުވެސް. އަހަރެމެންގެ މަސައްކަތަކީ މި ސިޓީ ފިރްޢައުނުގެ އަތްޕުޅަށް އެރުވުން. ރައްކާތެރިވުމުގެ ގޮތުން އަހަރެން ފިޔަވަޅެއް އަޅައިފިން. ފިރްޢައުނުގެ ދަރުބާރުގެ އިސް މީހަކު އަހަރެން ކުއްޔަށް ހިފައިފިން. އަހަރެމެންގެ ފަރާތުން ވާހަކަ ދައްކާނީ އޭނާ. ޝައްކެއްނެތް ގޮތުގަ ފިރްޢައުނަށް އަހަރެމެންގެ ބަސް އެނގޭނެ. އެތާނގަ އުޅޭ ވަޒީރުންގެ މަގާމުގަ ތިބި ކާހިނުންނަށް ވުރެ ބޮޑަށް އެނގޭނެ. އެދިޔައީ ދަރުބާރުގެ ބޮޑުމީހާ. އަހަރެން އޭނާއަށް 100 އައުންސްގެ ރަން ދިނިން. އެއީ އަހަރެމެން ދަރުބާރަށް ވައްދާ، އަހަރެމެންގެ ފަރާތުން ވާހަކަ ދައްކާ، އަދި މި ސިޓީ ފިރްޢައުނުގެ އަތްޕުޅަށް އެރުވުމަށް. ހިނގާ ވަންނަން. ފިރްޢައުނު އަހަރުމެންނަށް ހުއްދަ ދެއްވައިފި. އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. އަދި އެއްޗެއް ބުނެގެން ވެސް ނުވާނެ. އަހަރެންގެ ފަހަތުގަ ހަރަކާތެއް ނުކޮށް ދުރުގަ ތިބޭ. އާދޭ މަށާއެކު. މިއޮތީ އެ ސިޓީ. މަށާއެކީ އާދޭ. ކަލާނގެ ސާހިބާ ފިރުޢައުނު. ރަޢޫގެ ފުތް. ހެޔޮ ޙޫރީސް، ސިއްތު ކަލާނގެ ވެރިރަށް އަވާރީސް ސަހަރު ރައްކާތެރި ކުރައްވާ. އެކަލާނގެއަށް ސިއްތު ރަސްކަލާނގެ ރަނގަޅު ޙަޔާތެއް ދެއްވަވާ. އެއީ އެކަލާނގެ ޚިދުމަތުގަ ހުންނެވުމަށްޓަކާ، އެކަލާނގެ ރިޢާޔަތް ލިބިވަޑައިގަތުމަށްޓަކާ. މިއީ މަ ސާހިބާ ކިޔަމަންތެރި އަޅާ، މަ ސާހިބުގެ އަރިހަށް އުފުލާ ފަތްކޮޅެއް. މިއީ އާރާމީންނާ އާމޫރީންނާ ކަންޢާނީންނާ ޙިއްސިއްޔީންގެ ވެރިކަމުގަ މަ ސާހިބުގެ ބާރުގެ ހިޔާވަހިކަމުގެ ދަށުގަ ދިމިޝްޤުގަ ހުންނެވި ވެރިޔާގެ ފަތްކޮޅެއް. އަހަރެން އެ ބަކަރި ހައްޕާ ޒުވާނާޔާ ބައްދަލުކޮށްލަން ބޭނުން. ފުރާތު ކޯރު ހުރަސްކުރި އިބްރާހިމޭ ނަމަކަށް އެ ކިޔާ. އޭނާގެ ޚަބަރު ވަނީ އެންމެން ދަނެ މަޝްހޫރުވެފަ. އަހަރެން މިހުރީ އޭނާ ދެކޭ ހިތުން. މި ސިޓީ ގެނާ މީހާ ދިމިޝްޤުގެ ސާހިބާ ކާރިއަށް އެނބުރި ދޭ. އޭނާޔަށް އަންގާ، އަހަރެން އިބްރާހިމް ދެކެން ބޭނުންވާ ވާހަކަ. އޭނާ އެއީ އަލިފާނުން ނޭނދި މީހާ. އަހަރެން އަމިއްލައަށް އެކަމުގެ ތެދު ބަލަން ބޭނުން. ސާހިބާ މާތް ފިރުޢައުނު، އެމީހުން ބުނާ ގޮތުގަ އެ ބަކަރި އުހިހައްޕާ މީހާ މިހާރު ދިމިޝްޤު ދޫކޮށް ހިނގައްޖެ. ދިމިޝްޤު ފަހަނައަޅާ ދިޔައީ؟ އޭނާ އުޑަށް އެރީތަ؟ އެކަމަކު އަދިވެސް އޭނާ އެވަނީ އަހަރެންގެ ބިމުގައެއް ނޫންތަ؟ އޭނާ އެހުރި ތަނަކަށް އަހަރެންގެ ބާރެއް ނުފޯރާތަ؟ ތިގޮތް އެންމެ ރަނގަޅު، އެންމެ ރަނގަޅު. ދެން އަހަރެން މި މީހުން ބޭނުމެއް ނޫން. އިބްރާހީމްގެފާނާ އެކަލޭގެފާނަށް ތަބާވީ މީހުން މާތް ﷲ އަޅުކަން ކުރެއްވުމުގަ ދެން ތިއްބެވި. އަދި ސަހަރުގަ ދިރިއުޅޭ އާމޫރީންގެ ބަޔަކު އެކަލޭގެފާނުގެ ފައިންޕުޅު ދުށުމަށް ނުކުމެ އުޅޭކަން އެކަލޭގެފާނަށް ވަނީ ވަންހަނާވެފަ. އެމީހުން ގޮސް އިބްރާހީމްގެފާނުގެ ފޭލިގެއަށް ވަދެ، ސިއްރު ގޮތުގަ އެމީހުންގެ އިސްލާމްކަން އިޢުލާން ކުރި. އަދި އެކަލޭގެފާނުގެ އަރިހުން އިސްލާމް ދީން އުގެނެން ފެށި. ﷲގެ ޚަލީލް، އަޅުގަނޑުމެންގެ ގޯތިތަކުން ސިއްރިއްޔާތުގަ ފަތިހުގެ އަލިކަމާއެކު ނުކުމެގެން މިއައީ ކަލޭގެފާނުގެ ފޭލިގެކޮޅާ ހަމަޔަށް. މިކަން އެކަކުވެސް ނުދަންނާނެ. އަޅުގަނޑުމެންނަކީ އާމޫރީ ގައުމުގެ ބައެއް. އަޅުގަނޑުމެންނަކީ ގައުމުގެ ނިކަމެތިން. އަޅުގަނޑުމެންގެ ބޮޑުންނާ ކާހިނުން އަޅުގަނޑުމެންގެ މައްޗަށް ގަދަވެގެންފާނެތީ ބިރުގަންނަން. އެމީހުންނަކީ ބުދަށް އަޅުކަން ކުރާ ކާފަރު ބައެއް. އަޅުގަނޑުމެންނަށް ހިމާޔަތް ދެއްވާ ﷲގެ ނަބިއްޔާ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ހިމާޔަތް ދެއްވާވަރުގެ ފަރާތްތަކުން ހިމާޔަތަށް އެދިވަޑައިގެންފި. ﷲގެ މަގުގަ ދެމިތިބެ، އަދި ކެތްތެރިވެ ޖިހާދު ކުރޭ. ﷲއަށް ތަޤްވާވެރިވެ، ﷲ ކަލޭމެންނަށް ކާމިޔާބު ދެއްވާނެ. މިތިބީ ފިލައިގެން ދިޔަ މީހުން. އަނބިދަރިންނާ ގޯތިގެދޮރު ދޫކޮށް ފިލައިގެން އުޅޭ މީހުން ނިކަން ބަލާބަލަ. ސާހިބުންނަށް ނުކިޔަމަންތެރި މީހުން. ކަލޭމެންގެ ހޭބުއްދިއަށް އެނބުރި އާދޭ. ކަލޭމެންގެ ކަލާނގެތަކަށް އެނބުރި އާދޭ. އެއީ ކަލޭމެންގެ ކާބަފައިންގެ ކަލާނގެތައް. އަހަރުމެން މިތިބީ ﷲއަށާ އިބްރާހީމްގެފާނުގެ ރަސޫލުކަމަށް އީމާންވެގެން. ކަލޭމެން ކާބަފައިންގެ ކަލާނގެތަކަށް ކާފަރުވީތަ؟ އަހަރުމެން އީމާންވާނީ ހަމައެކަނި ﷲއަށް. ގައުމުގެ މީހުންނޭ، މިހިރަ އިބްރީ މީހާގެ ޖާދޫގާ ނުޖެހޭ. އުޑުގާވާ ރޫޙްތައް ތަސްބީޙަ ކިޔާ ފަރާތަށް އެނބުރި އާދޭ. އެފަރާތަކީ ބިމާ އުޑަށް ބާރު ހިންގާ ފަރާތް. އެކަކުވެސް އޭނާގެ އަޑު ނާހާތި. އޭނާ އެއުޅެނީ ކަލޭމެން އީމާންކަމުން ކާފަރުކަމަށް ބަދަލުކުރަން. އަހަރުމެންގެ ބިމުން ހަމަ މިހާރު ނުކުމޭ އިބްރާހީމް. އަހަރުމެންގެ ނިކަމެތިންނާ އަޅުންނާ ކުޑަކުދިން ހަލާކުކުރުން ހުއްޓާ ނުލައިފިނަމަ، އަހުރެން ކަލޭ ރަޖަމް ކުރާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، މާތް ﷲއަށް އީމާންވެ ޞާލިޙު ޢަމަލުކޮށް، ﷲގެ މަގުގަ ދެމިތިބި މީހުންނަކީ ސުވަރުގެވަންތަވެރިން. އެމީހުން އެތާނގަ ދިރި ދެމިތިބޭނެ. ކަންޢާނީންގެ ރައްޔިތުންނޭ، މިހާރު އައި އިބްރާމް ހާ އިބްރީ ބައިތުއީލުގެ ފަރުބަދަތަކާ ހަމަޔަށް ވާސިލުވެއްޖެ. އެތަނަށް ފައިބާ އެމީހުން ފަރުބަދައިގެ މައްޗަށް އަރައިފި. އެތާގާ ހުރި ގަހެއްގެ ހިޔަލުގާ ފޭލިގެ ޖަހައިގެން އެބަ ތިބި. އެމީހުންގެ ނަޒަރު ހުއްޓިފާ ވަނީ އުރުދުންގެ ވާދީއަށް. އެމީހުންނަށް ލޮލުގެ ކޮޅާ ހަމަޔަށް ފެންނަނީ ގަދަ ފެހިކުލައިގެ ދޫލައެއްހެން ފެތުރިފާވާ ބިމެއް. އެމީހުންގެ ފަހަތުން ދެން ފެންނަނީ ގަދަ ރާޅުތަކެއް އަބަދާ އަބަދު ޖަހަޖަހާ އޮތް މާސިންގާ ކަނޑު. ބައިތުއީލް. މި ހާ އިބްރީއަށް ހިތްހަމަޖެހޭ ތަނަކަށް ވެއްޖެ. ފަރުބަދައިގެ އެންމެ މައްޗަށް އަރާ އޭނާގެ ކަލާނގެ ކިބަޔަށް ސަޖިދަ ޖަހައިފި. އެ ވާދީއާ އޭނާގެ ފަހަތުގަވާ އެންމެން އޭނާއަށް ސަޖިދަ ކޮށްފިނަމަ، އަހަރުމެން މިގޮތަކަށް ނުތިބޭނަން. އަހަރުމެންގެ މި ކަނޑިތަކުން އެމީހުންގެ ކަނދުރާތައް ބުރިކުރާނަން. އެކަމަކު، އެމީހުން މިތިބީ ރައްކާތެރިކަމާއެކު ހުޝިޔާރުގަ، ފަރުބަދައިގެ އެންމެ މަތީގަ. އެހެންވީމަ، މިކަމަށް ހަދާނީ ކިހިނެއް؟ ކާހިނުންގެ އިސްވެރިޔާ ވާހަކަފުޅު ދައްކަވައިފި. ސުލްބުރާން އެއްޗެއް ވިދާޅުވޭ. އޭ އިބްރާމް ހާ އިބްރީއަކީ ހަތިޔާރާއެކު ވަރުގަދަ ޤަބީލާއެއް ފަހަތުގާ ލައިގެން ދަތުރުކުރާ މީހެއް. އެއީ އަހަރުމެން ދަންނަ ޤަބީލާއެއްގެ ބައެއް ނޫން. މިބައި މީހުންނާ ދިމާކުރި ދިމިޝްގުގެ ރައްޔިތުން ވަނީ ބަލިވެފަ. އަދި އެމީހުންގެ ރަށަށް ވަދެގަތީ ފަތަޙަ ކުރާ ބައެއްގެ ގޮތުގަ. ދެން އެމީހުންނާ ކުރިމަތިލި އާމޫރީން ވެސް ވަނީ ބަލިވެފަ. އަދި އެމީހުންގެ ތެރެއިން ގިނަ އަޅުންނާ ކުޑަކުދިންނާ ނިކަމެތިން މީނާއަށް ތަބަޢަވެއްޖެ. ކަލޭމެންގެ ވަށާގެންވާ ޤަބީލާތައް އެއްކޮށް މި ފަތަޙަ ކުރަމުން އަންނަ މީހާ ދިމާކޮށްފިނަމަ، އެއްގޮތަކަށް ވެސް ކަލޭމެން ދެރައެއް ނުވާނެ. އޭނާގެ ދީލަތިކަމާ ވާހަކަ ދައްކާ ބަހުރުވާގެ ފަށުވިކަން ވަނީ މުޅި އުދަރެސްތަކަށް ފެތުރިފަ. އޭނާ ދިމިޝްގުގެ ވެރިކަމާ ތަޚުތަށް އިސްވުމަށް ދެންނެވި. ނަމަވެސް އެކަމެއް ގަބޫލެއް ނުކުރޭ. އޭނާ ބޭނުންވަނީ އޭނާގެ ފޭލިގެ އަދި އެއްބިމުން އަނެއްބިމަށް ހިޖުރަ ކުރަން. މިފަދަ މީހަކާ ދެކޮޅަށް ގަބީލާތައް އެއްކުރުމީ ފަސޭހަ ކަމެއް ނޫން. ދެން ބޮޑު ސާދާގަރު ވާހަކަފުޅު ދެއްކެވުން އެދެން. އޭނާގެ ޚިޔާލުފުޅު ބޭނުންވޭ. އަޅުގަނޑުމެންނަކީ މިހާތަނަށް ވެސް ފިރުޢައުނުތަކުގެ ހިމާޔަތުގަ ތިބި ބައެއް. އަޅުގަނޑުމެން ކުރިމަތީގަ ފިރުޢައުނުގެ ބަސް އެހުން ނޫން ގޮތެއް ނެތް. އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެންގެ ވަފުދެއް އަގުހުރި ހަދިޔާތައް ހިފައިގެން ފިރުޢައުނުގެ އަރިހަށް ދާން. މި ވަފުދު އެތަނަށް ގޮސް، އެހީއަށް ދަންނަވައިފި ނަމަ، ފިރުޢައުނު ހަމަ ވަގުތުން އަޅުގަނޑުމެންގެ ބިމަށް އަރައިގެން މިއުޅޭ މީހުންނަށް އަދަބު ދެއްވާވަރުގެ ހަމަލާއެއް ފޮނުއްވާނެ. ތިޔައީ އެންމެ ރަނގަޅު ގޮތް. ތިޔައީ އެންމެ ރަނގަޅު ގޮތް. ވީމާ ވަފްދުގަ ދާނީ އަޅުގަނޑުމެންގެ ތިން މީހުން. ކާހިނުންގެ ވެރިޔާ އަދި ބޮޑު ސާދާގަރާއެކު އަޅުގަނޑު. އައްސަލާމް ޢަލައިކުމް، ﷲގެ ޚަލީލް. އައްސަލާމް ޢަލައިކުމް، ﷲގެ ނަބިއްޔާ. އިބްރާހީމްގެފާނުގެ ފޭލިގެކޮޅަށް ވެންނެވި ދެބޭކަލުންގެ ސަލާމަށް ޖަވާބު ދެއްވި. ﷲގެ ނަބިއްޔާ، ކަލޭގެފާނު އަމުރު ކުރައްވާފަވަނީ އަޅުގަނޑު މިއިންނެވި ޞާލިޙު ރަސްގެފާނު އަރިހުގަ ދީން އުނގަންނައިރުމަށްޓަކާ ހުރުމަށް. ދެން އަޅުގަނޑުމެން ކަލޭފާނު އަރިހަށް ބައިތުއީލަށް އައުމަށް ގަސްތު ކުރުމުން، އަޅުގަނޑުމެންނާ އެކުގަ ވަޑައިގަތުން ނޫން ގޮތެއް ގަބޫލުފުޅެއް ނުކުރެއްވި. ﷲގެ ރަސޫލާ، ކަލޭގެފާނު ދިމިޝްޤުން ފައިބާވަޑައިގަތުމުން އަލުން އެރަށުގަ ކުފުރު ފާޅުވެއްޖެ. ދެން ފިރުޢައުނުގެ ޖާސޫސުންތަކެއް އަޅުގަނޑުމެންނަށް ފާރަލުމަށް ފޮނުވައިފި. އަޅުގަނޑު ކަލޭގެފާނަށް ފޮނުވި ސިޓީން ކަލޭގެފާނުގެ ދީނަށް އަޅުގަނޑު ވަދެއްޖެ ކަމަށް އެމީހުންނަށް ޝައްކުވި. އަޅުގަނޑު އިޚްތިޔާރު ކުރީ ﷲ. ދުނިޔެ ވިއްކާލާފަ އަޅުގަނޑު މިގަތީ އާޚިރަތް. ރަސްކަމުން އަޅުގަނޑު އަމިއްލައަށް ވަކިވެގެން. އަޅުގަނޑު ކަލޭގެފާނު އަރިހަށް މިއައީ ﷲއަށްޓަކާ. ކަލޭގެފާނު ވަޑައިގަންނަވާ ތާކަށް އަޅުގަނޑު މިހުރީ ދާން ތައްޔާރަށް. ކަލޭގެފާނަށް ތަބާވާ އެންމެ އާދައިގެ މުސްލިމެއް ގޮތުގަ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އޭ ދިމިޝްޤުގެ އެކުވެރިޔާ، ތިޔަވަނީ ތެދުމަގު ލިބި ކާމިޔާބު ހޯދާ. ތިމަންކަލޭފާނު ހުންނެވި ގޮތުގަ ހިފެހެއްޓުމަށް އިސްކަން ދީފީމެވެ. ތިމަންކަލޭފާނުގެ އިރުޝާދާއެކު މީހުންނާ ރަޙްމަތްތެރިވެ އެކަކު އަނެކަކަށް އެހީތެރިވެ. ﷲގެ ޙަބީބް. ﷲގެ މުޚްތާރު. ﷲގެ މުޞްޠަފާ. މިޞްރުން އެނބުރި އައި މީހުންނަށް އިބްރާހީމްގެފާނު މަރްޙަބާ ވިދާޅުވި. އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދެއްވި. ފިރުޢައުނު ކަލޭފާނު ދުށުމަށް ވަރަށް ޝައުޤުވެރިވޭ. އަދި ކަލޭގެފާނު ދެކެން އޭނާ ވަރަށް ބޭނުންފުޅުވޭ. އެތައް ފަހަރަކު އެބަސް ތަކުރާރުކޮށް ވިދާޅުވި. ވާހަކަފުޅު ހުއްޓަވާލެއްވީ އޭނާގެ ވަޒީރު ސިއްރުން އެއްޗެއް ދެންނެވި ފަހުން. ވަޒީރު ދެންނެވި އެއްޗެއް ނޭނގެ. ހީވަނީ ފިރުޢައުނު ހިތްޕުޅު ހަމަޖެހޭ ނުބައި ރޭވުމެއް ރޭވިހެން. ކަލޭގެފާނު ދުށުމަށް ޝައުގުވެރިވާ ވާހަކަ ވިދާޅުވުމަށްފަހު، މޫނުފުޅު އަނެއް ފަރާތަށް އަނބުރާލައްވާފައި ވިދާޅުވި، އަޅުގަނޑުމެންނަށް ބޭނުންފުޅު ނުވާ ވާހަކަ. ވަޒީރު ސިއްރުން އެ އެއްޗެއް ދެންނެވުމުން ފިރުޢައުނު ފުރަގަސްދެއްވުމުން އަޅުގަނޑު ވަރަށް ބިރުގަތް. އަޅުގަނޑު ވެސް. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންނާ ދެކޮޅަށް ނުބައި ރޭވުމެއް ވަޒީރު ރާވަން ގަސްތު ކުރާ ކަމަށް. އެވަގުތުން ފެށިގެން އަޅުގަނޑު މިހުންނަނީ ވަރަށް ކަންބޮޑުވެފަ. އަޅުގަނޑުގެ ހިތަށް ތަފާތު ގިނަ ޚިޔާލުތައް ވެސް އައި. ނަމަވެސް ވަޒީރުގެ މަކަރާ ބެހޭގޮތުން ވަކި އެއްޗެއް ކަނޑައަޅާ ދަންނަވާކަށް ނޭނގޭ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެމީހުން ވަރުގަދަ މަކަރެއް ރާވައިފި. އެމީހުންގެ މަކަރުގެ ވަރުގަދަކަމުން ފަރުބަދަތައް ކުދިކުދިވެ ފިލާދިޔަސް، އެމީހުންގެ މަކަރު ﷲގެ ޙަޟްރަތުގައި އެއްވެސް އެއްޗަކަށް ނުވާނެ.